ఈరోజు దగ్గు జలుబు బాగా కఫం పట్టేసిన వాళ్ళకి ఒక చిట్కా అండి. పిల్లలు కానీ పెద్దవాళ్ళు కానీ ఇలా తమలపాకు తీసుకోండి, ఫ్రెష్ ఇది తీసుకొని అందులో ఒక లవంగం, కొంచెం తులసాకు, కొద్దిగా వాము, కొంచెం తేనె బాగా వేసుకొని ఇలా మడత పెట్టుకొని పాన్లాగా బాగా నమిలేసి మింగేయండి ఆ రసాన్ని. అలా రోజు 3-4 రోజులు చేస్తే క్రమం తప్పకుండా గొంతు నొప్పి, జలుబు, దగ్గు అన్నీ తగ్గుతాయి. లేదంటే రెండోది, చిన్నపిల్లలు అలా నవలలేరు అనుకున్న వాళ్ళకి నీళ్లు బాగా ఇలా మరిగించుకొని ఇందులో ఒక స్పూన్ వాము వేసుకొని బాగా మరగనివ్వండి. మరగనిచ్చేసి బాగా వాటర్ని వడకట్టుకొని పిల్లలకి కొంచెంగా తాపినట్లయితే పిల్లలకి జలుబు, దగ్గు, గొంతులో నస ఏదన్నా తగ్గుతుంది. పిల్లలకే కాదు పెద్దవాళ్ళకు కూడా కడుపు ఉబ్బరం, జలుబు, దగ్గు ఏదన్నా తగ్గుతుంది. గ్యాస్ ఇలా బాగా మరిగిన తర్వాత వడకట్టుకొని